మళ్ళీ నేను చూసేది పెళ్లి కూతురుగానే, గుళ్ళోనే. అలాగే పెళ్లి కొడుకు గారు. ఓకే బాయ్. ఏ పంచదార చిలక, ఏమిటే తెక్కులుగుతున్నావు? అందం ఒలిగిపోగలదు, జాగ్రత్త. ఎవరు నువ్వు? నికాస్తైన మగాడిని. అనుమానం ఉంటే నీ అక్కని అడిగి చూడు. నీకేం కావాలి? నా యాల్ది గొప్ప జోకేశావే. ఆడదానివి మరి అలా అడుగుతావుంటే తెలీదా? కూత మాత్రమే కుర్రగుంట. చూడు, ఇంతకాలం నీ అక్క మీద నోట్ల వర్షం కురిపించాను. పాప అది కూడా నా మీద యథాశక్తి వగలు కురిపించింది. ఎంతైనా తినగ తినగ తీపి చేదవుతుందంటారు. అందుకే నువ్వు అంటే దానికి హారతి చేసి నిన్ను సొమ్ములో ముంచేస్తాను. కాదనుకో. ఆ రెండో చెంప సరిగ్గా ఉండాలంటే మళ్ళీ నాకు కనిపించకు, జాగ్రత్త. నా యాల్ది ఈ శేషునే కొడతావే, బుస కొట్టి కాటేస్తానే. అవునమ్మా, ఈ రాత్రి అమ్మవారి గుడిలో సీతా జగన్ల పెళ్లి జరగబోతోంది. నేను తప్పకుండా రమ్మని సీత మరీ మరీ చెప్పింది. వస్తాను బాబుజీ. నా చెల్లిలో చక్కటి ఇల్లాలు కాపోవటం నా కళ్ళారా చూడాలి. అది నా అదృష్టం. తప్పకుండా వస్తానని చెప్పు. వస్తానమ్మా. ఏం బే, మీరు చెప్పేది నిజానా? నువ్వు చచ్చిన తొట్టుకురు అమ్మవారి గుడిలో ట్యాక్సీ నా కొడుకు మీద పెళ్లి చేసుకోబోతుంది. నా యాల్ది నా మీద చేసుకున్న ఆ పొగరబోతు గుంటకి పెళ్లి కాదు, ముందు దాని అంత తెలుసారా? నేను చచ్చాననుకుని నీ పంతం నెగ్గించుకోవటానికే పెడుతున్నావన్నమాట. నేను ఏడ్చి మొత్తుకున్నా నీకేం లెక్కలేదన్నమాట. పేరున్న కుటుంబంలో పరువు గల్ల వాళ్ళ కడుపున పుట్టి ఆ సాని పిల్లని చేసుకోవటానికి సిద్ధపడుతున్నావన్నమాట. పొలానికి సనైనా మనిషి దేవతమ్మ సీత. ఓయ్, నీకు అదే కావాలనుకుంటే నన్ను చంపేసి నా సర్వానికి నిప్పు పెట్టాడురా. ఆ ఒళ్ళు అమ్ముకునే బజార్ దాన్ని నా కోడలుగా నేను ఒప్పుకోనరా, ఒప్పుకోలేను. సీత, నువ్వు కళ్ళారా చూస్తే మనసు మాట మార్చుకుంటావు. వస్తానమ్మా. అమ్మా, నాకు అన్యాయం చేయొద్దు. నీకు దండం పెడతాను. నన్ను వదిలిపెట్టు ప్లీజ్. నన్ను వదిలిపెట్టు. డాక్టర్, ఏం పర్లేదు. ఒకరోజు విశ్రాంతి తీసుకుంటే షీల్ వ్యాలరీ. థ్యాంక్ యూ సార్. బాబ్జీ, అమ్మని జాగ్రత్త చూస్తా. అలాగే జగన్, నువ్వు వెళ్ళి. ఓకే. సీత, ఆగు జగన్, ఆగు. నన్ను తాకద్దు. నేను బయలుపడిపోయాను జగన్, నేను బయలుపడిపోయాను. సీత, నేను సీతని కాదు జగన్, నేను సీతని కాదు. కుక్కలు చింపిన విస్తరిని, పశువులు పాడు చేసిన పూల మొక్కని, పెళ్లి అర్హతలైన ఆడదాన్ని. నేను ఇక బ్రతకూడదు. ఎంత పని చేసావు సీత, ఎంత పని చేసావు. ఏవో ముందు కలుద్దాం, పెళ్లి చేసుకుని 10 కాళ్ళ పాటు సుఖంగా బ్రతుకుదామని కళ్ళ కన్నా ఎందుకింత పని చేసావు సీత, ఎందుకింత పని చేసావు. జగన్, నా పుట్టుకు తెలిసి నన్ను ప్రేమించి నన్ను పెళ్లి చేసుకోవటానికి సిద్ధపడ్డాను నువ్వు. నిజంగా దేవుడివి. కానీ
కొన్ని పువ్వులు దేవుడు పూజకి పనికిరావు. అలాంటి అర్హత లేని పువ్వు నేను. అందుకే అందుకే నేను చేసుకునే భాగ్యం నాకు లేదు జగన్, నాకు లేదు. సీత, ఎవరు నీకింత అన్యాయం చేసింది? ఎవరు నేను నాశనం చేసింది? పగపట్టిన శేషు అతని మనుషులు. జగన్, ఆవేశపడకు. మగవాడితో పాటు దైవం ప్రకృతి కూడా కలిసి పగపట్టినప్పుడు నాలాంటి ఆడదాని బ్రతుకు ఇలాగే అంతం కావాలేమో. సీత, సీత, చూసావా గీత, కలిసి ఉంటారని, నాతో కలిసి కాపురం చేస్తారని మాటిచ్చిన నీ చెల్లెలు ఇప్పుడు నాకు కన్నీళ్లు మిగిల్చి వెళ్ళిపోతుంది గీత. అక్క, నువ్వు చెప్పింది నిజం. అక్క, తాళి, పెళ్లి, భర్త మన బ్రతుకులకు ఉండకూడదన్నా నీ మాట అవునన్నట్టు ఆ దేవి కూడా నాకెంత అన్యాయం జరిగినా చూస్తూ మౌనంగా ఉండిపోయింది. నీ మాట నిజం అక్క. నువ్వే గెలిచావు, నువ్వే గెలిచావు. లేదు సీత, లేదు, గెలిచింది నువ్వే. శీలం విలువ రూపాయల్లో చూసే నాకు అది ప్రాణంతో సమానమని తెలియజేశావు. ప్రేమకు అర్థం లేదనుకునే నాకు ప్రేమ పవిత్రమైనది. పాడైన మనిషి ప్రేమించిన వాడు ముట్టుకోవటానికి అనర్హమైనదని నిరూపించావు. నువ్వే గెలిచావు సీత, నువ్వే గెలిచావు. జగన్, నేను గెలి సీత, సీత, నీ ఎదురుగా, నీ సాక్షిగా సీతతో నా బ్రతుకు ముడిపడాలనుకున్నాను. ఆమె తోడితే నా జీవితం అనుకున్నాను. కానీ ఇప్పుడు సీతను పోగొట్టుకున్న నీ జీవం లేని మనిషినయ్యా. ఇక నాకున్నది, నాలో మిగిలింది ఒక్కటే, పగ. నా సీతను నేల రాసి నలిపివేసిన దుర్మార్గులు అంతం చూడాలి. వాళ్ళ నిలువున చీల్చివేయాలి. అందుకు తగ్గ శక్తిని నాలో దయా, జాలి నాశనం చేసి నన్ను ఒక రాక్షసుని చేయి. నా యాల్ది ఎంత గింజుకుని గోలెట్నా అక్క కంటే మంచి సుఖం వచ్చిందిరా. ఎంతైనా చిలక కొట్టని చిన్న గుంట కదా గురు. బద్మాష్, నువ్వు నీ తొత్తులు ఒక దేవతను నేల రాసినందుకు వచ్చాడు. నీ పోలిట యముడు. శేషు, ఒక్కొక్కడిని చీల్చి చంపుతాను రా.